เอา กราบสวัสดีพี่น้องป้องปายทั้งช่องปู่นาคมหาลาภ มันคือจั่งหน้าดำเลยบุล่ะ ว่ามันไปหาดำนามา เฮ็ดเวียกพี่น้อง มื้อเช้านี่เฮ็ดเวียก เฮ็ดนำฮั้วนำฮาวอยู่นี่ แล้วมันหกมันอึงตึง ก็เลยเฮ็ดไปได้จักหน่อยเนาะพี่น้องเนาะ ตากะทรงตัวคือจั่งคนนอนตื่นใหม่นี่ล่ะ โอ้ย ผู้เฒ่ามาแล้วก็หนังตาตกเตะเสะตาซะไปนี่บ่ เพิ่นว่า เฒ่ามาแล้วก็เนื้อเหี่ยวหนังย่านหูตาเสียก็บ่คือยังน้อย บ่เข้าเด้อพี่น้องเด้อ งวดวันหนึ่งหั่นเลขลาวเนาะพี่น้องเนาะ มื้อนี้ก็ย่นระยะทางมาฮอดมื้อวันศุกร์แล้วเนาะพี่น้องเนาะ วันศุกร์ที่ 23 มื้อนี้ก็ปู่นาคมีแนวทางก็ไปพิจารณาเบิ่งเด้อพี่น้องเด้อ บ่มีผู้ใดอยากให้กันเสียเงินเสียคำดอกเนาะพี่น้องเนาะ มีแต่ให้อยากได้อยากถืกเบิด ยามมันถืกมันก็ถืก ยามมันเข้ามันก็เข้าคือว่าน่ะพี่น้อง เอา ขอกำลังแรงเชียร์แรงใจจากเอฟซีแฟนช่อง ช่องน้อยๆ คนละหนึ่งกำลังแรงใจเด้อพี่น้องเด้อ กดซับสไครบ์ กดไลค์ กดแชร์ สุดท้ายกดกระดิ่งการแจ้งเตือน เลขลอยมาก็ไม่แน่เนี่ย มันอาจจะไปเลขใหญ่ก็ได้นะพี่น้อง ที่ผ่านมามันออกอาจจะไปเลขใหญ่ก็ได้พี่น้อง มื้อนี้ก็มีแนวทางมาฝากพี่ต้อนน้องหน่อยๆ ก็นะพี่น้องเนาะ วันที่ 29 เด้อ ปู่นาคสิปล่อยเลขใหญ่ครั้งเดียวพี่น้อง วันที่ 29 จะปล่อยเลขใหญ่ครั้งเดียว กะว่าไปเอาอยู่วัดป่าภูตะวัน ตอนนี้ก็ได้เลขในใจอยู่เด้อพี่น้อง ก็สิไปโฮมปล่อยกันทีเดียว อาจจะเป็นวันที่ ปู่นาคสิไปวันที่ 29 พี่น้อง ขึ้นไปถึงวัดป่าภูตะวัน จะไปเบิ่งว่าสิเข้าทรงบ่ หรือสินั่งขอเอา ฟังเบิ่งก่อนพี่น้อง แต่ลูกพาว่าอีพ่อเข้าทรงเอารถอยู่นี่ ลูกเข้าทรงเอามันได้อยู่เด้ อีพ่อเพิ่นให้ไว้อยู่ เพราะฉะนั้นก็เลยสิขึ้นไปเบิ่งนำลูกนำเต้ากันว่า สมควรจะทำยังไง สมควรจะทำอะไร ค่อยสิเฮ็ดเนาะพี่น้องเนาะ บ่อยากสั่นงงๆ แงๆ คือกันเด้ปู่นาคก็ได้ คันสั่นแล้วมันเข้าก็ดีใจนำอยู่เด้ คันสั่นแล้วบ่เข้าก็คนก็ว่าให้เฮาแหน่จักสารพัดอย่าง อันนี้ขนาดปู่นาคบ่ได้ท้าเลยเนี่ยพี่น้อง ส่วนท้าคือเขาเจ้านี่ โอ้ย มีแต่ถืกไล่ ถืกนั่นถืกนี่ ถืกขี้ถืกนั่นไปบ่คือใดบุ ปู่นาคบ่ท้า เพราะว่าปู่นาคเคยท้า เคยลองมาเบิดแล้ว ฮอดซื้อแล้วก็ลองพร้อมพุ้นล่ะ ซื้อโตบ่กลับนี่ล่ะ ซื้อแล้วไม่กลับ ท้ามันพร้อม มันก็ออกโตกลับ มันสิเป็นจั่งซั้น เพราะฉะนั้นแล้วปู่นาคเลยว่าบ่กล้าท้าดอก เพราะเฮาบ่รู้จักว่ามันสิลอยไปไส มันสิเวิ้นไปไส มันว่าสิเอาไปเสื่องไว้เรือดำน้ำพุ้น ลูกปิงปอง สุดท้ายแล้วก็เป็นจั่งใดล่ะ ไม่เข้าพี่น้อง นั่นน่ะ มันสิเป็นจั่งซั้น สุดท้ายแล้วก็ว่าเอาขี้อยู่ส้วมมาเลียดใส่หน้านั่นล่ะ สุดท้ายเป็นให้มันเศร้าว่าแลกฮอดเมียเขาพุ้นก็มีพี่น้อง เอาเมียมึงเอาไว้นำกูบ่ ท้าไปสุดท้ายแล้วไม่มีจั่งซั้นล่ะพี่น้องเนาะ ปู่นาคบ่เอาเด้อพี่น้องเด้อ ปู่นาคได้จั่งใด ปู่นาคเว้าไปจั่งซั้น นี่คือความสัตย์จริงของปู่นาค ปู่นาคบอกว่า มื้อนี้เอาให้แนวทางเด้อพี่น้องเด้อ มื้อวันศุกร์เด้อ วันนี้วันศุกร์นะพี่น้องเนาะ มื้อนี้วันศุกร์ที่ 23 พี่น้อง เดือนพฤษภาคม พุทธศักราช 2568 ปู่นาคให้แนวทางเลขสามตัวพี่น้อง เลข 1 เลข 8 เลข 6 เลข 1 เลข 8 เลข 6 พี่น้องไปสลับสับวางกันเอาเด้อ 81 18 86 68 16 61 แบบซั่นตัว ให้ระวังแต่ว่า 1 ก็เอา 6 มันจะอาจจะเป็น 9 ก็ได้เนาะพี่น้องเนาะ เอา เพราะฉะนั้นพี่น้องให้ระวัง มื้อนี้ก็มั่นใจอยู่เด้พี่น้องเนาะ มื้อนี้มั่นใจอยู่นะพี่น้อง มื้อนี้มั่นใจคักอยู่ เพราะฉะนั้นแล้วพี่น้องป้องปายครับ ใผเห็นคลิปนี้แล้วก็ให้เฮงๆ หมานๆ ร่ำๆ รวยๆ ถูกหวยลาวพัฒนา ทั้งสองตัวล่างสามตัวบน 186 เด้อพี่น้องเด้อ 86 68 81 18 16 61 เบิดไปเลยกันหน่อย เอา สวัสดีครับ